เด้พี่น้อง ผัวลูกให้ก็ดี นี่เด้ สบายดีพี่น้อง พายุหน่อย พายุนอนเนี่ย สินอน ควายนอนแหละพี่น้องเอ้ย อันนี้ก็สิ โอ้ ไปซอยเขาเจ้าพู้นแหละ เจ้า ทางน่ะเฮ็ด ขนาดข้าวปุ้นพี่น้องเอ้ย ยินว่าข้าวปุ้น 100 โล ร้อยไปล้างผักร้อย ล้างผักสลัดไป บอกน้องมี่ไปล้างผักสลัดนะ ปลาน่ะ 10 โล ปลานิลน่ะ เอาปลากับปลานิลเฮ็ด ซื้อปลานิลโลละ 50 พัน โลละ 50 พันค่ะ โลละ 100 พี่น้องเอ้ย ปลานิล หม้อเดียวว่าอัน พอแพง น้ำจักตุก กูเรียกเบิ่งมันสองตุกปลายพุ่น น้ำมันเนาะ เจ้าว่าหอดสามตุก บ่จะบอกใครมาถอกน้ำ ฮะ ไผบ่ได้ถอก บ่ได้ถอกน้ำสมอนี่ มีเฒ่าอ่อนเอาใส่ สองตุกปลาย สองตุกปลาย พอหอดเรือ สิเฮ็ดเลยบ่ เออ มีแต่อันนี้นั่นก็ซื่อๆ ละมือจ้ะ เอาลง เอาลง เหยื่อนะ มื้อเช้าแล้วว่าเขาเอากระปุ่นมาส่งกระปุ่นมาแล้ว กระปุ่น 100 โลพี่น้อง หม้อโลใหญ่ ราคา 1,800 พอได้หม้อนี่ อันนี้นะ คันสมปลาบ่เลย จอกแตก ทั้งหลุม มันใหญ่แล้ว เขาเกลือเขา อันนี้คันสมปลาพี่น้องเอ้ย คันสมปลา สบายดีพี่น้อง ให้แม่องุ่นจัดเต็ม ปลา นี่น้ำหนาข้าวปุ้นพี่น้อง เออ น้ำหนาข้าวปุ้น ทางได้ไฟมันบ่เป็นใจเนาะ สิบๆ มันอยู่ มันเป็นน้ำเตาบ่สิ เป็นน้ำถ่าน ถ่านบ่ค่อยไอ้นั่น คันปรุง ปรุงแล้วคือสิแซ่บอันนี้ ปรุงอยู่เด้ เนาะ ละปรุงเลยปลาละปรุงประตูละปรุง เพราะ ประตู จาง จางบ่ มาแล้วจะเอาลง เนื้อเน้นๆ เลยพี่น้องนี่นะ มีแต่เนื้อปลา เขาเจ้าไปบุญได้เนาะ ไปบุญเราจะได้บุญได้อะไร แท้จังขับไว้ แท้ไปตาย่านคนตก คือนั่งเลยเนาะ ไปตาย่านคนตกเด้ แม่น อันนี้นะลาบปลา ต้องคั่นส้ม อันนี้เขาบ่แม่นอะไร คั่นส้ม เอาปลา มันบ่แม่นปลาสดเด้ ปลาใส่ตู้เนาะ เออ ปลาใส่ตู้นะ มันอยากแล้ว หัวข่าไปใส่น้ำกระปุกอีกก่อน คือบ่จะหอม เนี่ย เขาก็เด็ดแล้วน่ะ ฮะ สิเถิงแล้ว เขาใส่แล้ว ทิ้งเลยเจ้าใส่ตั้งใส่บ่ บ่พอบ่ หอมบ่ ไม่คงตำใส่น้ำหนา เออ คงไปแล้วอ่ะ มันยังบ่หอมเลย ข่อยว่าซอย ทั้งซอย ตำ ทั้งซอยใส่ ตำใส่ ข่อยนะ ซ่าข่อยเฮ็ดได้ มันจังหอม พ่อ พ่อ ไก่กินข้าวด้วยหัว สองมื้อสามมื้อแล้ว มื้อนี้แม่ปุ้งก็มาเด้อสูเจ้า แม่ปุ้งมาอัน มาล้างผัก ล้างผัก มื้อนี้นาน ปั้นน่ะ ไปเลย ผัก เพิ่นไปอยู่สวน ปกตินั่นเผาสวน ปกติเผาสวนบักสาลี น่ะ จ้างเด็กน้อย 20,000 บ่ ธุรกิจเพิ่น สาลีก็เลี้ยวไปก็อุ้มคุ้มอยู่ กำลังออกดอกแกบ กำลังนี้ผัก โอ้ย ให้เขาอยู่ซื่อๆ เนาะ แม่ปลูกบ้านใหญ่จังได๋ก็ปลูกแตงก็ปลูกถั่ว ดูแท้ ๆ เออ เราเลยว่าสิเขามาเอาเสือนี้มา ผัก อ๋อ ผักอันนี้ก็มีเนาะ สลัดแก้ว เออ ผักสลัดนี่กินแซ่บ บ่ แซ่บได้อะ มันกรอบได้ เออ ผักสลัดแบบคนละแบบ อันนี้ยังใส่ ใส่หมากพริก สารพัด สารพัดผัก เอาเลย เจ้าบ่ได้เจ็บคอนะเบื่อ ทั้งเจ็บ มื้อแรกน่ะกินยังบ่ได้ เฮาน่ะเป็นอยากไห้เฮาน่ะ ทั้งเจ็บคอ น้ำลายก็ ทั้งไอ นี่เหรอ ไอนั่น ไอ ไอจนเหนียวเดียว โอ้ย คือกันนั่นแหละ คันได้ไอนั่น เออ สลัดแก้ว กินกรอบผัก ยำคือสิแซ่บ เนาะ ปิดออกวะ ปิดออกจ้ะ สลัดแก้วซะ แม่ปุ้งก็มาซะ บรรยากาศในงาน พี่น้องเอ้ย ป้าด ผู้กันย่อ อัน ย่อเตียง โอ้ ถูก เมตา เมตาน่ะไปเอาเงินอีกแล้ว บ้านมันเราหะนะ ได้ละ เป็นล้านพุ้นแล้วหะ หลายล้านอยู่แล้วนะ แล้วยังวะ เมตาขายมันนี่พุ้น อยู่เฮือนพุ้นพุ้น เจ๊เนี่ยไม่ทาวอนเนี่ย อีหยังอะนะ เออ ลาบสด เอาบ่บัดนี้นะ ของเวทนี่ เมื่อคืนนี้ลาบมานั่น แต่ละคน มื้อนี้ก็คนบ่หลาย มื้ออื่นพุ้นแหละเนาะ มื้ออื่นคนหลาย โอ้ ยาย หาเอากระสอบมาใส่ขยะ กระสอบใส่ขยงขยะ มื้อนี้คนบ่หลายดอกพี่น้องเอ้ย บ่ค่อยมีคน เอากระสอบใส่ขยะ เอาถุงยางเขาเอา พกกระปุกเอาไปถุงใจ โอ้ย พี่น้องเอ้ย สวนหญ้าก็เป็นสวนอันนั้นเพิ่น เพิ่นไปเมตาไปขายมัน ได้แล้ว 2 ล้านกีบ 4,000 บาท คนบ่หลายพี่น้องมื้อนี้ พี่น้องจ้า มาฮอดนี้เฮาก็สิได้ลาเลยเด้อ ลืมกดไลค์กดแชร์กดติดตามช่องน้องพายุนี่เด้อพี่น้องเด้อ อยู่ดีมีแฮงมาทุกคนทุกคน คลิปหน้าพ้อกันใหม่ ผิดพลาดประการใดก็ขอโทษขออภัยหลายๆ เด้อพี่น้องเด้อ สบายดี